후 짜잔, 오늘 마실 거는 메로나 보틀입니다. 짠, 짜자잔. 메로나가 드디어 우유로 나왔어요. 이 딱 봐도 사고 싶은 욕망이 막 솟구쳐 나오지 않습니까? 되게 귀엽고 제가 개인적으로 메론색도 엄청 좋아하는데 정말 갖고 싶은 맛이에요. 그리고 이게 빙그레에서 만들었어요. 메로나가 빙그레에서 만든 아이스크림인 거 아시죠? 과연 이게 메로나 아이스크림을 녹인 그 맛이 그대로 날지 한번 먹어보도록 하겠습니다. 옛날에 뭐 지금도 나온지 모르겠지만 그 단지 우유 있잖아요. 바나나 맛 우유로 유명한 거기서 이제 메론 맛 우유가 나오긴 했었는데 메로나랑 비슷했던 것으로 생각이 나거든요. 과연 이 메로나 보틀은 과연 어떤 맛이 날지 한번 마셔보도록 하겠습니다. 디자인 보면 한글로 메로나라고 써있고 또 영어로도 메로나라고 써있고 그리고 여기 디자인 보면 메론 아이스크림이 또 있어요. 아, 완전 귀여워. 가격은 1,800원이고요. 좀 비싸긴 한데, 바나나 딴지 우유가 지금 1,300원이니까, 편의점 가격으로 1,300원이니까, 뭐 생각보다 그렇게 비싼 건 아닌 것 같아요. 그리고, 보니까, 눈이 안 좋아. 원유가 30%밖에 안 들어있어 조금 아쉽긴 하지만, 그래도 뭐, 괜찮을 것 같다고 생각합니다. 230ml면은 바나나 딴지우유랑 약간 비슷한 것 같아요. 가격은 1,800원이고 209kcal. 그리고 지금 GS25에서 300원 할인 행사에서 1,500원에 구매할 수 있고요. 팝카드로 결제를 하면 열어볼게요. 팝카드로 결제를 하면 10% 추가 할인 되고요. 여기 보면은 보틀 형식으로 이렇게 뚜껑이 짜자잔 뚜껑이 이렇게 되어 있고 안 보이니까 여기 올려놓아야지. 그 다음에 혹시라도 터질 위험을 방지해서 이렇게 마개를 또 되어 있습니다. 이런 것도 핥아주는 센스야. 방금 느꼈어. 마셔볼게요. 진짜 메로나야. 우와. 맛있어. 그냥 메로나네. 여기 액체가 보이려나? 보여요? 이제 흘릴 것 같은데? 맛있다. 맛있다. 짜자잔. 다 마셨어요. 요거 씻어갖고 보틀로 써도 되겠는데요? 짜잔. 다 마셨습니다. 100점 만점에 저는 100점입니다. 왜냐? 똑같아요! 메로나랑. 진짜 메로나를 녹여서 마시는 그 맛이에요. 어쩜 이렇게 맛이 똑같을 수가 있지? 메로나를 아이스크림 말고 이렇게 우유로 마시고 싶다 추천이고요. 그리고 빈 병은 진짜 보틀처럼 쓸 수 있으니까 씻어가지고 여기다 물 담아서 간편하게 들고 다니면서 마셔도 될 것 같아요. 물병이 필요 없네. 좋네요. 그러면 이상으로 저의 메로나 시식기를 마치겠습니다. 안녕! 더 마셔야지. 짠! 디자인.